จะเล่าเรื่องชีวิต ชีวิตยิ่งกว่านิยาย เจออุปสรรคมากมาย โดยที่เดียวดาย สวัสดีครับพี่น้องครับ ครับผม มื้อนี้เมนูไก่บ้านครับผม ไก่บ้านครับผม มื้อนี้ตั้มกับนกเพิ่นกลับบ้านครับ เอามาฝากครับผม ไก่บ้าน ตอนนี้ตอดตีกำลังทำการ สวัสดีครับ ทำการสับ คั่วไก่ครับ กำลังคั่ว นี่ ไก่บ้านนี่สุดยอดพี่น้องเอ้ย เฮ็ดจั่งใดก็แซ่บไก่บ้าน โอ้ สับเร็วแต่ว่าแป๊บเดียวเอง โอ้ แน่นอนแต่ว่า แต่เมื่อกี้ยังเป็นโตอยู่เลย เฮ็ดกับแกล้มดูพี่น้องเอ้ย เออ แกล้มดูมันบ่ ผู้เชี่ยวชาญมันบ่ ผู้เชี่ยวชาญ โอ้ ไปใส่ ไปใส่ บ่เป็นหยัง นี่แหละทีเด็ดมัน ตอดติ ถอดเสื้อใส่เลยครับมื้อนี้ เมนูเร่งด่วนพร้อมครับมื้อนี้ บ่ได้เตรียมการ บ่ได้เตรียมอิหยังกันไว้เลยครับ ต่างคนต่างมัวแต่ยุ่ง มัวแต่ยากอยู่ เฮาสิเฮ็ดแนวใด เฮาสิต้มสดเลยแม่นบ่ แม่นครับ นี่ พิณเฮามาแล้วบาดนี้ โป่งเลง โป่งเลงมาแล้วพิณเฮาบาดนี้ สิมื้อแน่ครับพี่น้อง นี่ครับพี่น้อง ของแซ่บ ใช่ ของแซ่บ นี่บ่ แม่น เด็กน้อยห้ามกิน มันสิมึน ฮะ มันสิมึนบ่ แม่น กิน กิน มันพี่น้อง อ้าว โอเค โอ้ เฮ็ดเร็วอีหลี แป๊บเดียวเรียบร้อยครับ พร้อมเลยบาดนี้ แป๊บเดียวนี่รู้เรื่องเลย แป๊บเดียวนี่รู้เรื่อง รู้เรื่อง ตัวหนึ่งเลยบ่ ตัวหนึ่งเลยอะ ไก่บ้าน ได้ไปดูแม็กไหม เขาขายแม็ก โอ้ แพง 600 กว่า บ่ได้ไป บ่ได้ไปซ้ำ เออ น้ำใส่ก่อน เฮ้ย น้ำหยังล่ะ หยอด น้ำกรดนี่ไหม รวด พิณมาแล้วบาดนี้ พิณ เรียนมาพี่แจ๊ค ฮะ น้ำใส่ เรียนมา ไฟเฮามันบ่ค่อยอันนี้เท่าไหร่เนาะ บ่ค่อยอันจ้า เดี๋ยวใจเย็น ไฟบ่ทันติด ครับผมพี่น้อง ตอนนี้ก็ไก่ก็สับเรียบร้อยครับผม ไก่บ้านเนาะ เอ้ย นี่ ตั้มกลับบ้านมาครับผม เอามาฝากครับ เดี๋ยวต้มซดน้ำมันฮ้อนเนาะครับเนาะ ก็ได้ม่วนครับผมมื้อนี้ เรียบ เรียบมาก ฟังเพลงม่วนๆ ครับ เอาไม่เอานี่มาจุดไฟใหม่ละ ไม่ติดที่ไหนแล้วไฟ น้ำหวาน มีน้ำหวานนี่ มีฮอตแดง แดงพร้อม ไอ้ขาวพร้อม พากันเฮ็ดกันหน้าบ้านครับผม นี่ สับโป่งๆ หน้าบ้านเลย ใส่เบิดเลยบ่ เลย ไฟเฮามันคือบ่ติดวะ เมื่อกี้คือเส้นติดอยู่ ดังไหมได้บัดนี้ ตั้ม ตั้มไปรถมอเตอร์ไซค์เหรอ ฮะ รถมอเตอร์ไซค์ ไหน มอเตอร์ไซค์นะ เขา ครับ ไม่ค่อยเห็น เอาเวฟไปให้พ่อตาแล้ว จะไปดูใหม่อีกคันนึงอยู่ ไม่ค่อยเห็นคันนี้เลย เห็นขี่ในเวฟ มันไม่อยากจะขับ ไม่มีเวลาจะขับ มันอยู่ข้าง จอดข้างในนู่นใช่ไหม เออ จอด จวดเลยครับเนี่ย ตอนนี้กำลังกางน้ำครับผม ตะไคร้ใบมะกรูด 4,000 นี่ใหม่ ว่า บอกแคปเจอร์รูปมาให้ผมมายืมบอลตัวนี้ครับ อันไหน คุณจะส่งมาให้ผม รอบนี้แล้วบ่ ยืมบอลตัวนี้นะ อ๋อ เอาบ่ เอาบ่ ท่านให้บ่ โอ้ เดี๋ยวให้ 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 เอา ว่าแต่ให้ไปแล้ว จวดเลย จวดจวด เออ ไปครับ น้ำฮ้อนได้ที่ก็ใส่เลยพี่น้อง โตหนึ่งเลยวะ โตหนึ่งเลยแล้วนี่ หลายเลยนี่ นี่แล้ว นี่ครับ ใส่ตัวถ่ายผม โอ้ กล้องสะบัด เออ ออกข้างในนะ จอข้างใน นี่ครับ โอ้ มีคนจอข้างในแล้ว พอได้ที่ก็เอาใส่เลยครับบาดนี้ มันจะมาเผาอยู่เนี่ย นี่ ครับ เรียบร้อยครับนะ หน้าตา พอน้ำฮ้อนได้ที่ก็ใส่ไก่ลงไปเลยพี่น้อง ปิดฝาครับพี่น้องครับ ปิดฝาครับ เดี๋ยวรอครับ เนาะ โอ้ เขานึกว่าสิตักกินเลย เอ้ย โอ้โห สดๆ อยู่ ครับ ก็ นี่ครับ มื้อนี้ตั้มไปชัยภูมิมาครับผม สวัสดีครับ สวัสดีครับ ชัยภูมิ ไก่บ้านชัยภูมิ ไก่บ้านชัยภูมิครับผม แท้ๆ ครับ เอามาฝาก เอามาฝาก เป็นๆ เลยครับ ฮะ ตายแล้ว เป็นเลย ตายแล้ว เอาลงหม้อแล้ว ไก่สดๆ ครับ เอามาฝากกันเลยครับทีเดียวครับ รอครับอันนี้ ครับ ตั้งหน้าตั้งตารอกันไปเนาะ ครับ ตอนนี้กำลังแบบนะ กำลังต้มอยู่ครับ นั่งม่วนซื่นโฮแซวคุยกันไปบาดนี้ นะ ฟังพิมพ์ไปนะ แม่น กระต๊อกกระแดกไปเรื่อย ต้มแล้วตัวหนึ่ง ใส่อีกตัวหนึ่งเอามาต้มอีก เออ น้ำใส เออ แก้คาวหน่อยเนาะ น้ำใสแท้จริง มื้อนี้น้ำใส ครับ ใสปิ๊ง หวานคักหวานแน่ เออ เอาน้ำหวานมาฝากพร้อม ของอีหยังน่ะ ของขอนแก่นบ่ ขอนแก่น โอ้ นัวอยู่ขอนแก่นนี่ คักแล้ว ครับ เอ้ย นั่งเล่นไปครับ แล้วว่า ถ้าให้นกหรอปะ ตักแล้วครับ โอ้ย ปลาสวยมากเลย โอ้ย จวดๆ เลย จะล้มไหมเนาะ โต๊ะนี้ จวดเลย โอ้ ไม่ใช่ มันยกแล้วมีคนก็นั่งได้อะ นี่เรายกแบบนี้มันยาก ไอ้คนห้วย เอาละ ใช่ปะ ใช่ปะ ตูดอะ ใช่ปะ ชิมเบิ่ง ครับ แซ่บๆ แล้วพี่เนาะ แซ่บ กินแซ่บเลยครับ แซ่บๆๆ ครับ สู่สารคามครับพี่น้องครับ เนาะ แซ่บๆ ไปเนาะ กิน ใครสิเอาตีน เว้ย โอ้ย บ่แม่นตีนเด้อลีเด้อ เออ นี่ ชัยภูมิไม่ว่าครับวันเนี้ย อ๋อ สารคาม สารคามครับ ไก่ชัยภูมิ ไก่ชัยภูมิแต่สารคามต้มครับ ครับ กินแซ่บๆ พี่น้องครับ อันกำลังซุปเลยครับ เอาที่นี่ครับ ไม่ไหว โอ้ ดากเลยนี่ ตูด จัดเลยพี่ปาน อื้อหือ โอ้ ยอด เผ็ดมาก เยี่ยมเลย ตาเลยอะ โอ้โห กินฮ้อนๆ แซ่บอยู่ แซ่บหลาย แซ่บหลาย ซดน้ำทีเดียวพี่น้อง ดีบ่ แซ่บ ข้าวเหนียวนะ ยอด โอ้ ปลามะพร้าวไปทำอันนี้ก่อน มันไม่อ่อนแล้วล่ะ โอ้ย ซดฮ้อนๆ สุดยอดเลย อุ้ย เยี่ยม กระดาษเลยเนาะ ใส่พริกป่นทีหลัง แล้วปรุงทีหลัง เหมือนเจออันนั้น ลวกปากเลยอะ มันบ่เหนียวไก่บ้าน มันแซ่บ กินได้ยัง มันนิ่มอ่ะ นิ่ม นิ่มเข่าเลย โอ้ สุดยอด อันนี้ตอนอย่าง สุดยอด มันก็ยับเข้ามาอีกเนี่ย ปลามาใส่ทำไม มันจืด เอา หมดเป็นหัวแซวคุยกันไปเนาะครับเนาะ พี่น้องเนาะ จะเล่าเรื่องชีวิต ชีวิตยิ่งกว่านิยาย เจออุปสรรคตั้งมากมาย โดนทิ้งเดี่ยวดายในสังคม ก็ค่านิยมนิยม เขาแบ่งชนชั้นกันผู้ดีก็ว่ากันด้วยศักดิ์ศรี ตาสีตาสาให้หลบไหว ให้รู้กันไปว่าใครใหญ่ ให้รู้กันไปว่าใครเล็ก ให้รู้กันไปว่าใครเด็ก ไอ้พวกขาเล็กให้หลบไหว ให้หลบ